এই মর্মে কিছু আলোচনা। বর্তমান world politics, state politics, village politics সামনে রাখিয়া। ই করো মুশকিল, ইনো বা কেনে বেটা? ফকির মেলাত আইছো নি? ফকির মেলাত আইছো নি? উরুসো। ঠিক না, ঠিক না? গাঞ্জা খায়, আফিং খায়, মদ খায়, গো পীর সাব। কইছইন মমিন মুসলমানো বেশি বেশি গাঞ্জা টানো। শুনো মমিন মুসলমানো বেশি বেশি গাঞ্জা টানো। বেহেশতেতে সবই পাইবায়, গাঞ্জা পাইতায় নায় রে। বাইঙ্গন সারবেল কি বুঝা দায় রে। ঠিক না, ঠিক না? ওনো মাদ্রাসার দুইজন হুজুর তা ওনো ফুয়াইন্তরে ফিটিয়া বয়ানো। তাইলে ওবা ফিটিয়া বার করি দেও। আপনারা আমার বায় চাও, আমি চাইমু নে আপনারার বায়। নেগেটিভ পজিটিভ মিল থাকতে অইবো। নেগেটিভ পজিটিভ মিল না থাকলে ফটো উঠবো নি? উঠবে না। আপনারা চাইবা আমার বায়দি, আমি চাইমু নে আপনারার বায়। চাওয়াচাবির মধ্যে তো কারবার। আমরা সবে মিল্লা চাইমু আল্লাহর বায়দি গুনা মাফির উদ্দেশ্যে, আর আল্লায় চাইবা আমরার বায়দি রহমতর দৃষ্টিতে। ঠিক কি না? আচ্ছা, এখন আজকের ওয়াজ মহফিলো আল্লাহর পক্ষ থাকি সিকিউরিটি ফোর্স, ফিরিস্তার special party, photographer, camera লই আইছে। অন্য কতগু অগুইন্তর ফিটো গিয়া, ফিটলে অসুবিধা নাই। মেসাব দাম না এখন ওবায়দি মাদ্রাসার। মানে নেতা দুইজন হরাইয়া দেই না, ইয়া যন্ত্রণা করতো কোনে। কথা লক্ষ্য করুন, আল্লাহর পক্ষ থাকি সিকিউরিটি ফোর্স, ফিরিস্তার special party, photographer, camera লই আইছইন। চতুর্দিকে তারা বেষ্টন করিয়া আছইন। আমরার ওয়াজ মহফিলের ফটো তুলিয়া এক কপি ফটো আল্লাহর আরশে আজিমো লইয়া যাইবা, আর এক copy photo Medina মনোয়ারাত নবীজির রওজাত পৌঁছাইবা। সুন্দর সুন্দর অইয়া বউ, ফটো উঠতো। মাশাআল্লাহ। আলোচনা শুরু করি, ঠিক কি না? আমার কিন্তু ইনো ফুয়াইন দেখলে আমার গুসা উঠি যায়, রাগ উঠি যায়। দৌড়িয়া নাইলে অন্য গল্লা আছে, দিমুনি ফিটো ককটা। লক্ষ্য করুন, মিশরের বাদশা ফেরাউন, হকল দেশো বাদশা আছইন না নি? আমরার দেশের বাদশা অইলা মুসাম্মৎ হাসিনা, আর আমেরিকার বর্তমান, আগের president W Bush, ইগুরে ইরাক দিতইন জুতা চালান, এর বাদে ডাম, অনে আইছে বাউঠেং আরোকটা। مغرب اهل ماست، پادشاه مال ماست، خوبرویان از ماست، عاشق را دیدار ماست، باغ مست، زاغ مست، غنچهٔ بلبل مست، پیر مست، میر مست، جملگی بازار مست۔ গরিব তার হালে দেওয়ানা, ধনী তার মালে দেওয়ানা। এখন জোয়ান ফাজা ও দুগুরে বান্ধো, দড়া দি, ও দুইটারে অইছে। উবাইতে নাই না। বাবা, তোমরা ইনো উবানি নিষেধ, বাবা, এখন হুজুরকে হলো, বাবা, আবিচ্ছা বেটা, ইনো উবানি নিষেধ করিও। হয়। এর বাদে যে উবাইবা 100 টেকা দিবায়, অসুবিধা নাই। ওবায় লাগাই দিল ইনকাম ট্যাক্স। জরিমানা। হ্যাঁ, জরিমানা। ফেরাউন মিশরের কথা অইছে, গরিব তার হালে দেওয়ানা, ধনী তার মালে দেওয়ানা, খালি বান্ডিল করে ব্যাংক ব্যালেন্স। ঠিক না, ঠিক না? গরিব তার হালে দেওয়ানা, ধনী তার মালে দেওয়ানা, পীর সাব মুরিদানে দেওয়ানা। ওই পানির মাঝে বাতি দিলে বাউ বাতাস তো লাগে না। আমরার পীরের গেছে মুরিদ অইলে অজু গোসল লাগে না। একবারে খাল্লাস। কয়, কেউ ফিরে না খালি আতে খাজা তোমার দরবারে, বর্তন লইয়া দৌড় পড়ে, একটু সিন্নি কম অইলে ফিটা ফিটির চুপ পড়ে। ঠিক না, ঠিক না? হয়। গরিব তার হালে দেওয়ানা, ধনী তার মালে দেওয়ানা, পীর সাব মুরিদানে দেওয়ানা, আল্লাহর প্রেমিক আল্লাহর প্রেমে দেওয়ানা। আল্লাহর প্রেমিক আল্লাহর প্রেমে। ওলি আল্লাহ তারা রাইত ঘুমাইন না, ঘুম থাকি উঠি যাইন। আল্লাহর প্রেমিক অইতে অইলে চুপে চুপে উঠো তুমি, রাত যাচ্ছে চলিয়া, জায়নামাজে করো জিকির আল্লাহ আল্লাহ ডাকিয়া। আল্লাহ আল্লাহ জিকির যখন করিবে, কলবের তালা নিশ্চয় তোমার ধীরে ধীরে খুলিবে। কলবের তালা যখন তোমার খুলিবে, প্রেম সাগরের ঢেউ তরঙ্গে সাঁতার তুমি কাটিবে। ওইটা অইলো প্রেম। আর আমরার দেশো প্রেম নানি আছে? My dear friend, the long time no send any call. আর খালি গান গায়, আইলায় না রে বন্ধু, খাইলায় না। অউ দুঃখে তার জান বাঁচে না। ওগুলো দুইটা তাবা দেও। খের খাইতে নি তুই? হগে চা খাইলা। তো আল্লাহর প্রেমিক আল্লাহর প্রেমে দেওয়ানা। আল্লাহর গোলাম যখন মসজিদের দিকে রওনা করে, কদমে কদমে 10টা নেকি, 10টা গুনা মাফ, 10টা দরজা বুলন্দ। ইমাম সাবের লগে জমাতে নমাজ পড়লে এক রেকাতে 27 রেকাতের সওয়াব দেওয়া হবে। আমার মা বোনেরা ঘরের মধ্যে বসিয়া নমাজ পড়লে তারারেও এক রেকাতে 27 রেকাতের সওয়াব দেওয়া হবে। অগুর পাও দুইটা বাড়ি দে, মোটরসাইকেল দৌড়ায়, খাসি বাসি দিতা করে। চলতো নি বাদ দিতাম? চলতো নি? আচ্ছা, মিশরের ফেরাউন মিশরের বাদশা অইছে, কিন্তু বাদশা অইয়া তার মনো শান্তি নাই। ফেরাউনের বড় মন্ত্রী হামান, বড় মন্ত্রী হামান, হামানরে একবার গোপন মিটিংও ডাকছে, রুদ্ধ দ্বার বৈঠক, রুদ্ধ দ্বার বৈঠক, আর ইংরেজিতে কয় ক্লোজ ডোর মিটিং। জাতিসংঘ গরুর সঙ্গে ক্লোজ ডোর করইন না মিটিং মুসলমানের বিরুদ্ধে, না করইন না? ইবায় কয়, বর্মার কুত্তিরে মুসলমান বার করিস না, মারিস না। আর ইবায় দি কয়, তাড়াতাড়ি বার করিয়া দে। অইছে নি? দুইও বায় দি গেছে। এখন হামানরে ডাকিয়া কইল, হামান, আমি মিশরের বাদশা অইছি, আমার জানো শান্তি নাই। বুলে, বাদশা অওয়ার বাদে শান্তি নাই তে কিতা অইতে? বুলে, ফেরাউন বা হামান, আমার মনে মনে আশা, আমি মিশরের খোদা অইতাম। কও নাউজুবিল্লাহ। মানুষ খোদা অইতে পারে নি? পারে না। আর আমরার দেশো খোদা মানইন কুনানো? কয়বরো, গুরুস্থানো, উরুস বুরুস, আমসই। ঠিক না, ঠিক না? কইতাম নি? আমার লগে যাইবায়নি, সুঙ্গার পিঠা খাইবায়নি, খাসা পাতির চা বানাইমু, ফুর্তি করি খাইবায়নি। হরিপুরে আছে রে ভাই তেলেরই ভান্ডার, জলালি কবুতর বড়া শাহ জলাল মাজার। এই মাজারে বাত্তি দেওয়া সইজদা করা শালবায়নি। আমার লগে যাইবায়নি, চুঙ্গার পিঠা খাইবায়নি, খাসা ফাতির চা বানাইমু, ফুর্তি করি খাইবায়নি। মাধব কুণ্ডে যাইয়া দেখো খুদারি লীলা, পাহাড় থেকে নামে পানি গড়াইয়া গড়াইয়া। গাঁজা আফিং মদ খাওয়া, বেটি নাচ, সুদ খাওয়া ছাড়বায়নি, আমার লগে যাইবায়নি। চুঙ্গার পিঠা খাইবায়নি, খাসা ফাতির চা বানাইমু, মজা করি খাইবায়নি। বুঝছো নি না বুঝছো না? বুঝবার লাগি কইছি। ও খাল্লাফার বাবা দুইটা বাড়ি দেও, ও খাল্লাফার বাবা। হুজুরর সামনে বর্তমানে নড়াচড়া বন্ধ করি দাও। বন্ধ করি দাও। আমি সবটা দেখি। হামানে কয়, "ফেরাউন, এই মুহূর্তে যদি তুমি মিশরে খোদাই দাবি করো, মিশরের জনসাধারণ উড়িয়া তোর জ্বালা ছুটাই দিবা।" লে কিতা করতাম? বলে, "প্রসেস করা লাগবো, processing. Politics is a dangerous thing. Politics is a dangerous thing." রাজনৈতিক ভয়াবহ জিনিস। ও ফেরাউন, তুই ট্রেজারি থাকি 100 বস্তা টেকা দিতে অইবে, আর আমি লিটার দেখি দেখি বাটি লিমু। লিটার আছইন নি? মাতো না কেনে? গ্রামের মাঝে যেগু বেশি বেইমানি মারতে পারে, এগু অইলো 5 লিটার। ক লিটার? 5 লিটার। ঠিক না, ঠিক না? কয় নমাজ পড়ি না, রোজা রাখি না, মসজিদও যাই না, ইমান আমার ফাঁকা বেটা। পুরা ছাতকের সিমেন্ট দি ফাক্কা করি লিছে। কোন সিমেন্টের ফাক্কা ইমান কইতাম নি না কইতাম না? ইমান ফাক্কা করি লিছে। আর বর্তমানে ইয়ং জেনারেশন ফুয়াইন যতগু, student, school, college, varsity, university, medical, ও বা চাও, টকি মাথা দেয় না। আর আইল কাইট্টা টুমার মাঝে নেই গিয়ে অনো। হাছা না মিছা? আর ও কান্দাবাদি ড্রেন দেয় পানি যাইবার। ঠিক না? আর রাস্তা ঘর ঝাড়ু দিয়া ধরে হমকে বাধা কত গেছা তয়। শুকাইয়া। কদিন বাদে ইকবার গিয়া শুকাই। নানি? ইয়া মুন্সিবাজার খানা যাইগি দে যত। মৌলভীবাজার। নানি? কুসুমবাগ গিয়া ফালাই দিন সুন্দর করি। নমাজ তো হলেও না। সকালবেলা ঘুম থাকি উঠছে, মুখ ধুইছে না, লাগাইছে আকিস বিড়ি, ধুমা উড়ের। উঠছে আকিস বিড়ি, ধুমা উড়ের। আর ইবায় পেশাবে টনটনি করের। বারইয়া পেটিকুটে চেইন খুলিয়া উবাইয়া ছাড়ি দিছে। ওবায়ও ধুমা, দুই বায় ধুমা নানি? মোবাইলে ডাকছে, লাগাইছে অটো। কটা চালাইছে? ইগু পেশাব করছে না সেনাইছে? সেনায় গরুয়ে না মানষে? ইটা কি জাত গরু? শিক্ষিত গরু না? কি জাত গরু? শিক্ষিত গরু, সেনায়। হয় আলিফ বা তার নাই রে মান, ABCD-র হইছে মান। মাখন ফুলাও চায় নাই, এখন কেরাসিনের হইছে দাম। ঠিক না, ঠিক না? হামানে দিছে ফেরাউনরে 100 বস্তা টেকা ট্রেজারি থাকি। আগে তো ব্যাংক আছিল না, ট্রেজারি। ফেরাউনে হামানে টেকা বাড়ছে তার এলাকাত। উপরে টুমাত পানি আছলে তলর টুমায় ফাটায় ফাটায় আইও না নি? দুইশো দেওয়া যায়। তো লিটার দেখি দেখি বেশি বেশি, আর নন লিটার যারা এরা সামথিং সামথিং। 2-3 মাস অতীত হইছে, হামানে কইলে ফেরাউনরে, "এবলা তুমি মিটিং ডাকো।" আল্লাহ কোরআনে উল্লেখ করেছেন, "ফাহাশারা ফানাদা ফাকালা আনা রাব্বুকুমুল আলা।" আল্লাহ কোরআনে উল্লেখ করছেন, ফেরাউনে ডাক দিছে, মিশরের মানুষ মাঠ ভরছইন। এই সময় তো স্টেডিয়াম নাই, কথা লক্ষ্য করো, হি সময় স্টেডিয়াম নাই, জমিনো মাঠো মানুষ জমা অইছে। মিশরের মানুষে কয়, "তোমরা, তুমো ফেরাউন বাদশা, তুমি আমরারে কেনে ডাকছো? হে মিশরের মানুষ, আজকে আমি তোমাদের সামনে ঘোষণা দিচ্ছি, আজকে থেকে আমি তোমাদের বড় খোদা।" টেকা খাওরা অকল করতালি বাজাইয়া, করতালি বুঝো নি? উরুত উরুত ডাকাইয়া কইছইন, "ফেরাউন, তোরে আমরা খোদা মানি।" গণভোটে খোদা অইছে, ফেরাউন খুশি না বেজার? মানুষ খুশি অইলে বাড়িত গিয়া কার গেছে কইন? আগে কার গেছে কইন? আগে কইতো মার গেছে, বাবার গেছে। অনে বিয়া কইরা আনলে মারে ডাকে বুড়া বেটি, বাপরে ডাকে বুড়া বেটা, আর হউরিরে ডাকে আম্মা, আর হউররে ডাকে এম্বা। ঠিক না, ঠিক না? অনে বাড়িত আইয়া মা চিনে না, বউর গেছে কয়। ফেরাউনের বিবির নাম আসিয়া, নাম সুন্দর না নি? আসিয়া কত সুন্দর নাম। আর আমরার দেশো বর্তমানে নাম, ফুয়ার নাম লিটন, বটন, আর ফুড়ির নাম হ্যাপি, লিপি, বেবি। আর শুক্রবারে জন্ম লইছে কয় রাখিলা ফুয়া শুকুর আলী, শনিবারে অইছে কয় নাম রাখিলা সমর আলী, রবিবারে অইছে কয় রাখিলা রবাই, সোমবারে অইছে কয় রাখিলা সমাই, মঙ্গলবারে অইছে ফুয়া কয় রাখিলা মঙ্গাই, বুধবারে অইছে কয় রাখিলা বুধাই। من ولد له ولد فليحسن اسمه। আল্লার নবী বলেন, আল্লায় বাচ্চা কাচ্চা দিলে সুন্দর সুন্দর নাম রাখো। আলিম উলামার গেছে যাও, ঠিক না? ঠিক না? কাইল হাশরের ময়দানো বিচারের লাস্ট পর্যায়ে আল্লায় কইবা, ফিরিস্তা অকল, আমার অউ বন্দা বান্দি যে তুমরা জিঞ্জির দি হ্যান্ডকাফ লাগাইছো, তারার নাম যুদি আমার কুনু মায়া বন্দা বান্দির নামের লগে মিল থাকে, তারারেও বেহেস্তো দিলাও। নামে খাবাইছে নি? লাভ অইছে না ক্ষতি অইছে? অনে মেসাবর গেছে যাইতে রাজি নায়, মেসাবেও মানে না। মেসাবে অজু কইরা মসজিদো জান বাঁচাইতো পারে না, আর নজ্জিকে মাতন ধরে। কয়, "মেসাব কই, ওটা দেখি না।"